కొంచెం రైస్ పెట్టు. ఎన్నిసార్లు దుమ్ముతావు నీ అమ్మ. టీవీ అన్న చూడాలి. ఓకే, ఇది రిమోట్. చలో. నీ అమ్మ ఎన్నిసార్లు నీ తుమ్ముడు పాడుగాను. ఒక్కసారి ముక్క సావురా నీ అమ్మ. లెక్క పెట్టాలి. ఓకే, 1 2 3 5 6 7 7 7 మళ్ళా ఫస్ట్ నుంచి లెక్క పెట్టాలా? మళ్ళా ఫస్ట్ నుంచి ఎందుకురా నా ప్రాణాలు? ఎందుకు? చదువుకున్నవా లేదా? ఆ బెల్ట్ తీసుకురా. ఇప్పుడు ఇట్లా ఏం చేయాలి? ఐడియా. నువ్వు మారవరా చచ్చినోడా. అమ్మ జర్రు ఉంటే చచ్చిపోతుంటరా.